저의 본명은 황청풍입니다. 중년고민연구소. 이렇게 잠깐 이렇게. 우리 소장님 이제 마지막 시간으로 네. 갱년기 여성과 네. 또 갱년기 남성의 수면 건강에 관련해서 또 우리 소장님의 전반적인 어떤 사례들을 다 쭉 들어보다 보니까 네. 사실 잠이라는 것, 이 수면 건강이라는 것이 연령과는 상관이 없다는 것이 생각이 들어요. 그래서 네. 이 전반적인 모든 대상들, 남녀노소 불문하고 모든 대상들에게 수면을 건강하게 유지할 수 있는 방법이 필요할 것 같고요. 네. 그분들에게 좋은 어떤 조언을 해주시는 게 좋을 것 같습니다. 우리 사실 잠은 갱년기 남성이나 여성만 중요한 게 아니잖아요, 그렇죠? 그렇죠. 사실 저희 아이도 코를 골더라고요. 네. 그러면 청년들도 또는 학생들도 수면 방해를 받는다는 거죠. 네. 그래서 우리 일반인들이 수면 장애를 겪고 있는 사람들에게 어떤 그 전반적인 해결 방법을 정리를 한번 쫙 해주시죠. 네. 잠을 안 자는 사람은 없잖아요. 그러니까 네. 잠을 안 자면 살 잠을 수가 없어요. 안 자면 반드시 따라오는 게 피로, 되게 피곤하죠. 누적이 되면 피곤하면 힘들고. 일상생활이 문제가 되죠. 그렇죠. 건강에 심각한 문제가 오죠. 그래서 잠은 되게 중요하다고 누구나 다 알고 있는데 중요하죠. 이 잠이 호흡과 밀접하다는 거는 또 잘 모른다는 거죠. 가장 밀접한데도 네. 사실은 우리가 숨을 한시라도 안 쉬면 안 되고 심장이 한시라도 안 뛰면 안 되듯이 호흡은 계속 정상적으로 유지가 돼야 되는데 그렇죠. 잠을 자는 동안에 자꾸 호흡에 문제가 생기니 그 문제를 점검을 해봐야 된다는 거고요. 그렇죠. 그러기 위해서는 소리를 녹음해서 들어봐야 되는 거예요. 다 자니까 까가 불 꺼놓고 자는데 뭘 보겠어요. 그래서 소리를 들어서 우리가 판단을 해보자 라고 하는 게 그건데 아주 어린 아이들은 잠을 못 자면 되게 짜증이 많아지고요. 그 다음에 그 부산해지고 키가 안 크고 그렇죠, 그렇죠. 애들이 정말 성장 호르몬이 나오지. 네, 그런 문제들부터 그 다음에 학생들은 공부하기 힘들고 맨날 피곤하고 졸리고 집중력 떨어지고 네. 성적 당연히 떨어지고 기억력도 잠을 제대로 못 자면 기억력이 그렇죠. 현저히 떨어지잖아요. 그렇죠. 그리고 이제 청장년층 한참 사회에서 그 정말 성과를 냈고 자기 가치를 높여야 되는데 수면 정말 숨을 제대로 못 쉬는 잠을 잠으로 인해서 코를 고는 문제도 있지만 코를 안 고는 사람들도 그런 문제들이 있단 말이에요. 그렇죠. 그런 사람들의 그런 어떤 생산성이나 그런 일에 대한 그 집중력 떨어지죠. 네. 부가적으로 굉장한 문제죠. 그렇죠. 노년기는 더 심각해요. 이미 잠의 질이 떨어지는 사람들이 보면 지금 노인 의료비 문제가 엄청나잖아요. 근데 그게 잠을 빼놓고 자꾸 뭔가를 하려니까 맨 약으로 연명하다시피 하는 사람이 너무 많은 거죠. 너무 안타까워요. 그러니까 약의 또 부작용도 있고. 네. 그래서 잠만 잘 자도 이 의료비를 반으로 줄일 수 있을 텐데 내가 볼 때는 잠만 줄여도 의료비 반을 줄이죠. 잠만 줄이는 게 아니고요. 잠만 잘 자도. 근데 그 잠을 잘 자는 게 잠을 잘 자는 게 숨을 잘 쉬는 잠. 그렇죠, 그렇죠. 그렇게만 해도 정말 제가 그 베개도 있거든요. 그 어떤 베개를 수면을 돕는 베개가 예, 있나요? 어떤 베개를 마실 때 기준이 뭐냐면요. 네. 머리를 이렇게 딱 잡고 높이를 쓱 올렸다 내렸다 해보거든요. 그러면서 숨이 편안해지는 높이를 느껴보세요 라고 하거든요. 베개를 맸을 때. 네, 그래서 이제 베개를 안 베고 손으로 이제 해봐요. 점점 내리고 좀 올리고 해보면은 딱 지점이 있어요. 아, 그 부분이 숨쉬기 편한. 그 높이를 맞춰주면 숨도 편해지면 목도 편해져요. 그러면은 전반적으로 안정이 되는 위치거든요. 베개가 숨 쉬는 것과 연관성이 있다는 거를 정말 모르시더라고요. 근데 그렇게 맞춰주면 호흡과 목에 굉장히 영향을 줘요.
근데 혀가 막는 거는 또 다른 문제예요. 그렇군요. 그래서 그냥 그 호흡이라는 게 네. 단순히 뭐 우리가 신경을 너무 안 쓰고 살았지만 핵심적인 포인트 몇 가지가 있거든요. 그것만 잡아주면 굉장히 숙면을 할 수 있는 방법이 있어요. 막 수술하거나 이상한 뭐 그 양압기 같은 거 안 쓰고도 가능하거든요. 좋아요. 방법이 있습니다. 네. 방법이 있습니다. 원인을 알면 음. 해결 방법이 있잖아요. 그렇죠. 갑자기 이렇게 환한 날씨가 네네네. 갑자기 깜깜해졌어요. 음, 음. 원인이 뭘까요? 여러 가지. 분명히 여러 가지 원인들이 있겠죠. 누군가가 눈을 가렸을 수도 있고 뭘 뒤집어 쓰었을 수도 있고 해가 갑자기 먹구름이 올라서 가려질 수 있고 불이 그거에 정전이 될 수도 따라서 있고. 우리가 해결해야 될 수 있는 조치를 할 수 있는 방법이 다 다르잖아요. 그렇죠. 근데 깜깜해졌으니까 불을 켰어요. 네. 깜깜해지니까 라이터 불 켰는데 눈을 가렸는데 라이터 불 켜면 뭐예요? 음. 여전히 깜깜하겠죠? 음. 전기가 나갔는데 음. 그건 안 하고 다른 방법을 찾으면 안 되겠죠? 그렇듯이 그 현상에는 반드시 원인이 있다. 그 원인을 제대로 알아야 되는데 그 원인을 아는 방법 중에 정말 쉽고 간단한 방법이 소리를 들어보자. 호흡은 소리를 들어봐야 그 원인을 파악할 수 있다. 특별히 그 소리는 잠잘 때의 소리. 그렇죠. 네. 음. 잠잘 눈으로 때 보이지 않는 거니까. 일상생활을 건강하게 생활할 수 있는 가장 기본적인 시간이 잠자는 시간에 숨소리. 네. 네. 숨소리를 체크해서 그것만 점검하는 정상으로 거죠. 회복해줘도 많은 부분들을 해결할 수 있는 길이 보인다는 거예요. 오늘의 가장 중요한 팁이 아닐까 싶어요. 그렇습니다. 네. 산소를 수소를 마시었다는데 음성이 변하고 있어요. 우리 그 대표님도 꼭 녹음을 해보셔야겠는데요. 네, 이 정도로 목이 자꾸 막힌다고 잠잘 때도 심하게 막히거든요. 저는 문제 없습니다. 아니 녹음을 해보기 전에 몰라요. 그래요? 누구나 다 여기 오시는 분들 치고 자기가 녹음해서 들어보기 전에는 자기는 코 안 건다고 해요. 알겠습니다. 오늘 한번 네. 어플 알려드릴까요? 네. 그냥 일반적인 네네. 어플 알려주세요. 일반적인 그냥 녹음 기능으로 하면 너무 길어가지고 그걸 들기가 너무 지루하고 따로 있군요. 잘 못 찾아요. 근데 네. 플레이 스토어 있잖아요. 네네. 거기 플레이 들어가서 스토어에 들어가서 스노어 랩이라고 하는 스노어 랩. 그 잘 모르면 전화하세요. 네. 수면건강연구에서 아주 자세히 알려줍니다. 뭘 카톡으로 주세요. 그렇죠. 카톡으로 네네. 보내드리죠. 네네. 카톡으로 주세요. 그래서 단계별로 착착착착 하는 방법을 알려드리는데 아, 자꾸 스노우 랩이라고 하니까 스노우? 눈? 라고 생각해요. 그러니까. 코골이가 스노우잖아요. 어쨌든 그런 간단한 방법으로 녹음해서 보면 필요한 부분만 딱 잘라서 볼 수 있거든요. 들어볼 수 있거든요. 좋습니다. 제가 한번 해보겠습니다. 네. 네네. 좋은 어플 알려주셔서 감사하고 네. 무엇보다도 우리 국민의 건강을 가장 기본적으로 지킬 수 있는 방법이 수면을 잘 취할 수 있는 방법. 그것을 체크를 하려면 잠자는 시간에 숨소리를 녹음을 해봐라 라는 것이 네. 우리 처방의 가장 중요한 처방 방법이었는데 특히 또 두 번째 잠잘 때 소리도 중요하지만 그 자신의 그 잠잘 때 그 목 밑이나 어떤 편안한 자세로 잠을 자야 된다는 그 베개도 참 중요하다는 거죠. 네네. 한마디 덧붙이자면 네네. 사람들이 베개를 어떻게 맞출지를 모르잖아요. 기준이 없어요. 뭐 5에서 7cm 굉장히 큰 거거든요. 마치 신발을 큰 신발, 작은 신발 하는 뭐 높은 베개가 안 좋아, 낮은 베개가 좋아. 그거는 큰 신발이 좋아, 작은 신발이 좋아하고 똑같은 거예요. 자기한테 맞는 높이 그 크기가 있듯이 높이도 딱 있거든요. 그걸 어떻게 기준 잡을 것이냐. 배워보면 다 편한 것 같아요. 이렇게 서 있다가 누우면 다 편하죠. 근데 그게 아니거든요. 그거를 잡는 가장 꿀팁, 네. 숨을 느껴보자. 높이에 따라서 어떻게 달라지는지를 그 느낌을 알면 네. 베개를 맞출 수가 있거든요. 근데 그냥 이렇게 네모난 베개는 사실 힘들어요. 그러면 이렇게 둥근 원형. 목을 받쳐주고 머리를 받쳐주고 또 바로 누웠을 때 또 옆으로 누웠을 때 다 잡아주는 또 제가 또 특허 베개가 또 있잖아요. 그렇군요. 그런 식으로 맞춰주면 훨씬 편안하고 좋습니다. 네. 네, 수면 베개도 우리 건강한 잠을 자는데 아주 중요한 네. 요소가 되겠고요.
좋습니다. 우리 수면건강연구소의 청풍 소장님과 함께하는 네. 시간이 제가 그 같이 이제 인터뷰를 하면서 제 생활에서 그냥 흘려 넘어갔던 시간이 있었지 않았나. 그래서 일단은 저희 가족부터 한번 체크를 해볼 거고요. 네. 이 영상을 시청하시는 분들은 직접 오늘 밤부터 한번 체크를 해보시죠. 지금까지 배고 있던 베개는 상태는 어떤지, 자신에게 맞는지 어떤 이런 것들을 한번 체크를 해보시고, 그리고 궁금하신 것은 아래 자막에 연락처로 댓글 남겨주시고 또 메일로 사연을 보내주시면 자세하게 또 친절하게 상담해 주실 거고요. 무엇보다도 중요한 건 잠자는 시간에 자신의 잠자는 소리를 녹취를 하라는 것. 그리고 본인이 뭔가 문제가 있다라고 의식이 되면 그 상태를 그냥 방치하지 마시고요. 녹음을 해서 우리 소장님을 만나러 오십시오. 네, 아주 찾아오기 쉽습니다. 안내를 자막으로 넣어드릴게요. 말이 이렇게 막 끝나가니까 버벅대는데, 이제 영상은 이제 오랫동안 촬영하면서 우리 소장님의 그 엑기스들 아주 꿀팁들이 많이 나왔는데 잘 시청해주시고 주변 분들에게 홍보도 많이 해주시면 건강한 우리 사회가 될 수 있도록 우리가 힘쓸 수 있을 것 같습니다. 지금까지 소개해주신 청풍 소장님, 수면건강연구소 청풍 소장님 감사드립니다. 고맙습니다. 네, 고맙습니다. 방송이 좀 세련되지나요? 뭐 내용만 전달되면 되죠? 영상이 도움이 되셨나요? 얼굴이 못생겼다, 말을 못한다, 내용 별로다 그러면은 뭐 싫어요 또 괜찮습니다.